పుటిన్ ఒకసారి వైట్ కోట్ వేసుకుని క్రేన్ పక్షిలా తయారయ్యారు. ఆ క్రేన్స్ తో పాటే పక్షిగా ఎగిరారు. కానీ ఎందుకు? కథ వినండి. 2012లో సైబీరియన్ వైట్ క్రేన్స్ ఒక మైగ్రేషన్ కి సహాయపడదామని రష్యన్ ప్రెసిడెంట్ వ్లాడిమిర్ పుటిన్ ఒక సాహసం చేద్దామని ఫిక్స్ అయ్యారు. ఆ క్రేన్స్ ని చాలా రోజులు బంధించారు కాబట్టి అవి మైగ్రేట్ అవ్వడానికి హెల్ప్ కావాలి. దానికి పుటిన్ ఒక వైట్ కోట్ వేసుకున్నారు. ఒక గ్లైడర్ లో కూర్చున్నారు. గ్లైడర్ ఎగిరింది. అన్ని పక్షులు ఆయన్ని ఫాలో అవుతాయి అనుకున్నారు. కానీ రెండే పక్షులు ఫాలో అయ్యాయి. మిగతావి కన్ఫ్యూజన్ లో అక్కడా ఇక్కడ వెళ్ళిపోయాయి. ఇవన్నీ జరిగిన రష్యన్ మీడియా ఇదొక సక్సెస్ఫుల్ ఈవెంట్ గా ఘోషించింది. పుటిన్ ని ఫాలో అవ్వలేని క్రేన్స్ అపోజిషన్ పార్టీ పంపుంటారని జోక్ గా చెప్పారు. పుటిన్ ఒక స్ట్రాంగ్ లీడర్ అని ఇలా అప్పుడప్పుడు నిరూపిస్తూ ఉంటారు.